코골이 그냥 시끄러운 잠버릇이라고 생각하시죠? 이거 사실 내 목숨을 깎아먹는 위험 신호예요. 자는 동안 혀와 목 근육이 풀려서 기도를 막아버리면 순간적으로 숨을 컥 하고 멈추게 되거든요. 이건 마치 자는 동안 누가 내 목을 조르는 것과 똑같습니다. 1시간마다 10분씩 숨을 참는다고 상상해 보세요. 당연히 온몸의 산소가 부족해지니까 비상이 걸리겠죠? 살려달라고 심장이 밤새도록 미친 듯이 펌프질을 합니다. 결국 심근경색 위험은 고혈압은 3배나 폭등하죠. 혈관이 버티지 못하고 터지거나 막혀버리는 거예요. 근데 진짜 충격적인 건 뇌가 쪼그라든다는 사실입니다. 산소 공급이 끊기니 뇌세포가 하나둘씩 죽어가면서 치매가 남들보다 무려 10년이나 빨리 찾아옵니다. 그러니 오늘부터는 무조건 옆으로 누워서 주무세요. 기도 공간이 확보돼서 코골이가 훨씬 줄어들거든요. 혹시 내 가족 중에도 코골이 대장이 있나요? 걱정되는 그분을 위해 댓글로 꼭 알려주세요.